আইবায় হিবায় যাইতায়। অখন তুমি ইতা হতো তাহাজো কেনে, ইতা ঘুমাইনে কাপড় ভিতরে ইতা কে দেখতো? তুই মনের শান্তি বড় শান্তি, কে দেখতো আবার? নেকাব কুনু আর খুলমুনি গিয়া? এর উপরে তো ড্রেসর উপরে বুরকা ফিন্দিলিমু, নেকাব তো আর খুলতাম না। ও, এর দায় তো কইয়ার আমায় ক্রিম খানাইন কেনে ফুড়াই রে, ও পাউডার গো কেনে ফুড়াই রে। হিরিবার তো লওয়া লাগবো রে গো, ইতা খরচ কেনে? দে, দে, আমারেও দে, ক্রিম রিম। লওয়া লাগলে আরো লইয়া দিবায়, কিতা অইলো? আমার কাছে টেকা আছে নি, আমি লইয়া দিতাম? তে, টেকা থাকতো না মানে। ইয়াল্লা, ও সবতা ফুড়াইলা, আর ওইছে, আর মাতিস না, বাদে, ওই দে, তো, তো, তো। নেকাবর ভিতরে হিরবার ইতা অপচয়, আমি ইতা পছন্দ করি না। হরাও, যাও, হরিয়া যাও। আম্মা, আব্বারে এক জোড়া ক্রিম দিলাও, আব্বারে এক জোড়া ক্রিম দিলাও, ইতা তোমার মার লগ লইও না। ইতা অপচয় খরচ করা আমার ভাল লাগে না। আমি যদি মেকআপ লাগাইতাম, তে আমার ক্রিম আনামত রইতো, আমার ইগু আমি আর মাখতাম নায়। দিন যাউক রাইত ফুয়াউক আমার। ইয়াল্লা, আমার ফুড়িন্তে মাথাত তেল দিয়া গিয়া গোসল করইন। তেল দিয়া গিয়া গোসল করইন। মানষে গোসল করিয়া গিয়া তেল দেইন। সারা তেল গিয়া সাবন দি ধইয়া, শ্যাম্পু দি ধইয়া ফালাইয়া। জি না, নিয়ম অইলো গিয়া তেল মাথাত দিতায় গোসলর 40 মিনিট আগে, 40 থাকি 1 ঘন্টা ও মাথাত রাখতায় তেল। তে তেল ফুটিন, তে তেল ফুটিন, তে মানষে গোসল করিয়া তেল মাখন কেনে, তে তেল ফুটিন যদি ধইয়া ফালাই দিতায়, তে কেনে তেল মাখতায় গো মাই, আমারে অখানতা বুঝাও রে গো তুমরা। তে শরীর চুল বালা থাকবো।